5টা পর্যন্ত। করোনা আয় না, এই দেশো 5টা পর্যন্ত। ইতা বাইগিয়া যাইয়া খাইয়া পারো, আর 5টা বাদে করোনা আয় নায় নি? তা মানুষ মারবার করোনা। ওইটা দিও না, আর না, আর মাতিও না, আর মাতিও না। যাও গিয়া, আমি কাঁচা মাল আতাইছি। ফুয়ায় সালাদ খাইতো, ধইন্যা পাতা নাই, কাঁচামরিচ নাই, বউয়ে রানতো। মুরুগ খাইতো, কর, মুরুগ নিতা বলে। ইটা তারা যে ঠিক আছে, তারা মানুষ বালা। হয়, হয়। ব্যবসায়ী অকল বালা, ব্যবসায়ী অকল তো বিপদ অখন তারা জিম্মি। তারা কিতা করতো? তারা মাল আনতে পারলে না, তারা কবজারে বসতো, মাল আনতে পারলে না, তারা আসমান দিয়ে বেচবো নি। যে আল্লায় পয়দা করছে দুনিয়ারে, যে আল্লায় গজব দিছে করোনা, ক্যান্সার, আলসার, যেহেতু দুনিয়ার বেমার, সব আল্লায় দিছে। এই আল্লায় কমাইবো। আমরা মসজিদ মাদ্রাসা সব খোলা চাই, আল্লাহর নাম না ডাকলে আসমান থাকি গজব না যাইবো নি? গজব আরো আইবো দেশো, গজব দেশো আরো আইবো। আল্লাহর উপরে সারা সব। বিসমিল্লাহির রহমানির রহিম। Welcome to Sylhet to London. 5টার সময় আপনার দোকান সম্পূর্ণ ক্লোজ। 5টায় কেউ আসুক না আসুক, আমরা যদি এখানে না থাকি, আপনি চুরি করে যদি 5টার বেশি সময় নেন, আমাদের রেকর্ড কিন্তু থাকবে। আমাদের ওয়াচডগ আছে এখানে, আমরা জানি কে কে এটা করবে। সকল রেকর্ড, আপনারা যদি মনে করেন যে আমরা দেখি না, এটা ভুল। আমরা বিশ্বাস করি আপনারা এটা করবেন এবং 5টার সময় বন্ধ করার জন্য এর আগে থেকেই প্রস্তুতি নেবেন। 5টার সময় বাজার সম্পূর্ণ খালি হয়ে যাবে। আপনাদের বাজার খোলা রাখার সুযোগ দেওয়া হয়েছে, আপনারা এই সুযোগটা ভালোভাবে ব্যবহার করেন, এটার অপব্যবহার করবেন না। শুধু শুধু জরিমানা করার দরকার নাই, কঠোর আইন প্রয়োগের শিকার হওয়ার দরকার নাই, ঠিক আছে কিনা? 5টায় দোকান বন্ধ, এটা মাথায় রেখে আপনি দোকান বন্ধ করতে থাকবেন। 5টা বাজলে এরপরে বন্ধ করা শুরু করলাম 5:30টা পর্যন্ত, এগুলো করা যাবে না। ক্লিয়ার? ক্লিয়ার কথা? 8টা পর্যন্ত শেষ ভাই। 8টা পর্যন্ত, 4টা পর্যন্ত শেষ তো। আমরা বাঁচবো কিনা? বিকি সিকি আছে নি? কয় বেচা কিনি? কোনো বিকি সিকি নাই। ওরা আনামত মাল। তুমি করোনার মাঝে কেনে বারইলায়? বাড়ি না তো, ওলা গিমন। হ্যাঁ? ওলা গিমন। কিতা করি আমি গিমন। তুমি অনকে যাইবায় কি নি? ওই। অনকে দি পুলিশে ধরিয়া লইয়া যায়। না। নিতো নায় নি? আমি মেম্বার। কিতা নাম? মেম্বার। মেম্বার নি? কি জাত, কোন মেম্বার? কোন ইউনিয়নর? ওই আমার নাম। কি? আমার নাম। তোমার নাম মেম্বার নি? মারাইলিছে। বাসা কোন জায়গা? ও Medina market. Medina market. ইখানো কেনে আইছো? মনে হয় যে একটু বেড়াইবার লাগে। করোনার মাঝে করোনা কিতা চিনো নি? আমি চিনি। ইগে কিতা করে? এগুলো তো বেমার আজার ধরে। ধরলে মারা যায়। তুমি কোন ইউনিয়নর মেম্বার? কোন জায়গাত মেম্বারি করে? আমার নামই member. Direct member নি? এমনি মাইনষে ডাকইন, মাইনষে আমার। মাইনষে ডাকইন নি? আগে করে কিচ্ছু নাই নি? মাস্ক কেনে লাগাইছো কইবায় নি? করোনার লাগিয়া। দেখো মারি দিব। করোনার লাগি নি মাস্ক লাগাইছো? তে করোনার লাগি ঘর থাকি, ও না, ওখানো, সুন্দর জায়গা তাও। করোনার লাগি ঘর থাকি না বারইলে অয় না নি? না, এমনি একটু, আমি মদিনা একটু আমার বাসার সামনে, আমি একটু বাইরে। মানে, অক্সিজেন লইবার লাগি আইছো? না, আমি একটু বাইরে আছি। কেনে বারইবার কারণ, বারইবার কারণটা কিতা? কেনে বারই? ও একটু ভালা লাগছে না, আমি বাইরে। বুঝছি না। ভালা লাগে না, তুমি মাস্ক খুললে মুখ দেখাইবা নি একবার? তুমি কোন মেম্বার? আমি এমনি নামে মাইনষে ডাকে। তুমি ভবিষ্যতে মেম্বার অইলে কিতা করবা? কিছু বালা করবা নি? মেম্বারি দাঁড়াই। দাঁড়াইতে নাই নি? দাঁড়াইয়া কিতা করতা? মানষর লাগি কিছু করবা নি? গম চুরি করবা নি? গম চুরি? গম চুরি করি না। চাল চুরি করবা নি? না। তে কিতা করবা? ওই যে এমনি বুড়া বুড়ি দাঁড়াইমু। তে আচ্ছা, এবলা মাস্ক লাগাও, লাগাইয়া বাসাত যাও কি? বাসাত যাইবা কি নি না উবাইবা? না। ওখানে দরকার আছে নি? না। আচ্ছা, যাও। Thank you. কিতা অইছে ভাই? ভাই, রুজি রোজগার নাই, মানুষ নাই টাউনর ভিতরে, বুঝছইন নি? একবারে মানুষ নাই নি? জি না, রুজি নাই। খুশি নাই নি যে লকডাউন সকলে মানরা? জি না ভাই, আমি খুশি। খুশি নি? জি অয়। আপনার কত অইছে রুজি সকাল থাকি? রুজি অইছে আমার ভাই 70 টেকা। 70 টেকা। নরমালি কত রুজি করো? নরমালি 300, 400, 500। জি না, রুজি রোজগার নাই। করোনা অওয়ায় তো আমরা অসহায় মানুষ, তো আমরা রুজি রোজগার করতাম পারাম না। অত সকাল থাকি বারাইয়া আবো 80 টেকা রুজি করছে, আর 80 টেকা রুজি করি একটা ফ্যামিলি কি রকম চালাই? আপনে নরমালি কত রুজি করতা করোনা যেবলা আছিল না? ই সময় আমি 500, 600, 700 টেকা রুজি করতাম। অখন তো রুজি রোজগার নাই, ফ্যামিলির মাঝে সাতজন মানুষ। জি। কে কে আছইন ফ্যামিলি? ফ্যামিলিত আছইন আমার মা, বইন, আমার স্ত্রী, বাচ্চা কাচ্চা লাগাইয়া সর্বমোট সাতজন। আমরা দেখতাম পারলাম এক ভাইরে মনে হয় মামলা দিছইন, আমরা মাতানির চেষ্টা করমু। ওই লোকটা কেন আটকানো হয়েছে? ওই লোকটা আটকানো হয়েছে, ওনার কাগজপত্র আনে নাই, প্লাস এরা অযথা কোনো কাজ নাই, বার হইছে। বাইর হইছে। হ্যাঁ, ঘুরার জন্য বার হইছে, প্রাইভেট কার। বার হইছে, ঘুরবে, এই জন্য বার হইছে আর কি, বাসায় যাবে। ঘুরার জন্য? জি, হ্যাঁ। সালাম আলাইকুম চাচা। কিতা করইন, বালা আছইন নি? ইটা কিতা লইয়া, কলমি শাক লইয়া বারাইছইন? জি। কই যাইরা? ও যাইয়া কি বাড়িত। আপনার বেচা কিনা কিলা অর? বিকি নাই। একবারে বিকি নাই? একবারে নাই। এমনে করোনার আগে আপনে কত রুজি করতা? ওই 600-700 করতাম। 600-700 করতা। আজকে কত রুজি অইছে? আজকে পুঞ্জি লইয়া টানাটানি করছে। কত টাকার কিনছিলা আপনে? একটু সাইড লাগি। 600 টাকার কিনছিলাম। ইটা তো মাস্ক না, ইগু কিতা? মাস্কর বদলা রুমাল। ইগে কিতা স্টাইলও কাভার করে নি? জি, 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 দুইটাও কাভার করে। কিতা কিতা কাভার করে? তো মাস্কর বদলা ওইটা বান্ধি। কিলা বান্ধবা দেখাও। ওই তো বান্ধি। বান্ধিয়া দেখাও। ইলা বান্ধলে নু ডাকাইত ডাকাইত লাগে। মাস্ক লাগাইলেও তো মানে চুরকে আর বীরকে কেউরে চিনা যায় না। তো একবার লাগাউক্কা চাই দেখি। আচ্ছা, ইলা মাস্ক লাগাইলে কুনু সমস্যা অয় নি সাধারণ জনগণর? কে চুর, কে বালা বুঝা যায় না? বুঝা যায় না। আপনে যেগু লাগাইছে, এগু তো আমারে ডর করে। ওই তো। বান্ধউক্কা একটা দেখিলাই। তোমারে গিরো লই দিতাম আজকে। এটা কি বালা নায় নি? ইটা তো লাগাইলে আপনে গুয়া খাইতে পারতা না, গরম লাগবো। এটাই বালা নায় নি, আপনে নরমাল মাস্ক কিনতা। জি, জি। তে নরমাল মাস্ক কিনইন না কেনে? মাত্র 5 টাকা তো একটা দাম। জি। কিনমু, কিনমু। আপনারে মাস্ক দিলে ব্যবহার করবা নি? জি, জি। আচ্ছা, তে ওটা আপনার গামছা খুলউক্কা, ইগে ডাকাইত ডাকাইত লাগে, আমারও ডর করে। আক্রমণ করইন নি মাঝে মাঝে রাস্তাঘাটে? জি না, জি না। ইতা করইন না নি? জি না। আচ্ছা, ওটা লাগাউক্কা। এবলা কিলা লাগের? আপনার বালা লাগের নি? জি, বালা লাগে।